아이 키 때문에 고민이신가요? 성장판은 열려 있는데 왜 키가 안 클까요? 지금 주목받고 있는 자연 원료, 바로 한삼덩굴입니다. 이 추출물은 성장판 안쪽 연골세포를 자극해서 실제로 키 성장에 도움을 주는 성분이에요. SCI 논문에서도 성장판 두께와 세포 활성 효과가 입증됐습니다. 자연 유래의 안전성, 논문과 특허로 입증된 효과, 그래서 지금 한삼덩굴이 주목받고 있습니다. 우리 아이 키 성장 한삼덩굴과 함께 이젠 과학적으로 시작하세요.